Haino hai koktwsal horo khungsa malkhung lahar patimungo kwlaiwi khoroksa siklani langma arimani koktwma. Abo hai kheno sago dukhu manjak tei khorokbrwi. Patimung Madhupur thanani Kenania Beltoli Samsanghat amchaio. Patimungno twi koktwmani bisingtwi saimankha tangsalo sak sakni achaimani salno twiwi bini bayaprok bai khoroksa sikla cake rawi nogo kiphilwi tongmani koktwma. Abo hai joraono malkhung lahar patimungo kwlaimani, a patimungo sago dukhu mankha malkhungni driver no khobwi khorokba. Abo hai patimungni koktwma mankheno police tei fire service ni adongrok thangwi sago dukhu manairokno twlangjakha sakham nogo. Abo hai hinwino sakha police. কাল রাত্রে আনুমানিক 9:30তে হইতে 10টার সময়ে আমরা একটা ইনফরমেশন পাই যে বেলতলি শ্মশানঘাট মধুপুর কমলাসার রুটে একটা মারুতি ভ্যান একটা গাড়ি অ্যাক্সিডেন্ট হয়। খবর পাওয়ার পরে আমরা অফিসার স্টাফ সবাই যাই, যাইয়া দেখি একটা গাড়ি মানে গুরুতর অবস্থা অ্যাক্সিডেন্ট হয়েছে, একটা পিলারকে ধাক্কা মেরেছে। তারপরে আমরা পাঁচজন ইনজুর্ডকে শিফট করি। এখানের মধ্যে ড্রাইভার প্রদীপ দাস আছে, তাইনে বেশি সিরিয়াস ইনজুরি, আর বাকি চারজন সবাই শিফট হয়েছে। তারপর আমি থানাতে এসে একটা সুমোটো কমপ্লেন লই, যাহার case number 2/2026, section 281/125 BNS এবং আমরা 184/187 এমবি অ্যাক্টে কেস রেজিস্টার করি। স্যার, এখন কি অবস্থা আছে মনে হয়? আপনারা শুনলাম নাকি মারা গেছে নাকি শুনলাম। শুনেছি কিছু, কিন্তু আমরা অ্যাকচুয়ালি কোনো অফিসিয়ালভাবে কোনো ইনফরমেশন এইভাবে পাই নাই। এমনি সিরিয়াস অবস্থা শুনছি। আর কতজন আহত হয়েছে? টোটাল পাঁচজন। তা সকল বাড়ি এক জায়গায় নাকি? তাদের কালে শুনলাম নাকি তার জন্মদিন ছিল নাকি ছেলেটার? হ্যাঁ, শুনেছি তারা জন্মদিনে, তারা জন্মদিন পালন করতেছিল, তারপরে বন্ধু বান্ধব ঘোরাফেরা করার সময় অ্যাক্সিডেন্ট হয়েছে। Yang tei khaksa phaising hinkhe a patimungo khoroksa siklani langma arimani koktwma. Abo hai kheno sago dukhu manjak tei khorokbrwi. Bureau Report, Chini Khorang.